느림의 선물. 잠자리에 누우세요. 눈을 살며시 감으세요. 깊게 숨을 들이쉬고 천천히 내쉬세요. 오늘 하루도 수고 많으셨어요. 이제 아주 먼 옛날 별빛이 가득한 숲속으로 함께 떠나볼까요? 아주 먼 옛날 초록빛 이끼가 바위마다 가득하고 나무 사이로 은빛 달빛이 흘러내리는 달빛 숲이라는 곳이 있었습니다. 달빛 숲에는 크고 작은 동물들이 모여 살았어요. 재빠른 다람쥐 치치, 노래를 잘하는 집박이 새 도도, 언제나 바쁘게 일하는 개미들, 그리고 조용히 연못가에서 낚시를 즐기는 백로 할아버지. 그 숲 한가운데 오래된 떡갈나무 아래에 작은 거북이 한 마리가 살고 있었습니다. 이름은 토토였어요. 토토의 등껍질에는 아름다운 초록빛 무늬가 있었고 눈은 맑고 투명한 호수처럼 깊었습니다. 하지만 토토에게는 한 가지 고민이 있었어요. 바로 너무너무 느리다는 것이었습니다. 토토야, 같이 도토리 따러 가자. 다람쥐 치치가 통통통 뛰어오며 소리쳤습니다. 응, 갈게. 토토가 대답하며 한 발을 내딛었습니다. 그런데 치치는 이미 저 멀리 떡갈나무 꼭대기에 올라가 있었어요. 토토는 두 발을 내딛었습니다. 치치는 벌써 10개의 도토리를 땄습니다. 토토는 세 발을 내딛었습니다. 치치는 이미 집으로 돌아가는 길이었습니다. 흑! 토토는 멈춰 섰습니다. 그리고 하늘을 올려다 보았어요. 파란 하늘에 흰 구름이 두둥실 떠 있었습니다. 구름은 토끼 모양이었다가 곰 모양이었다가 어느새 용 모양으로 바뀌어 있었어요. 구름이 저렇게 예쁘게 변했네. 토토는 잠시 구름을 바라보았습니다. 그리고 다시 천천히 걸었습니다. 그날 저녁 달빛 숲에 동물들이 모두 모여 저녁밥을 먹었어요. 나 오늘 도토리 50개 땄어. 치치가 자랑스럽게 말했습니다. 저는 오늘 노래를 12곡이나 연습했어요. 집박이 새 도도가 깃털을 다듬으며 말했어요. 모두가 오늘 하루 얼마나 많은 일을 했는지 이야기했습니다. 토토는 조용히 앉아 밤하늘을 바라보았어요. 토토가 오늘 한 일은 딱 하나였습니다. 떡갈나무 아래에서 도토리 한 개를 주운 것. 토토는 오늘 뭐 했어? 치치가 물었습니다. 나는 구름을 봤어. 토토가 조용히 대답했습니다. 동물들은 서로 눈을 마주쳤습니다. 그리고 아무 말도 하지 않았지만 그 침묵이 토토의 가슴을 콕콕 찔렀습니다. 그날 밤 토토는 잠들기 전에 별들에게 속삭였습니다. 나도 빠르게 달리고 싶어. 나도 많은 일을 하고 싶어. 왜 나는 이렇게 느린 걸까? 별들은 아무 대답도 하지 않았습니다. 그저 조용히 반짝일 뿐이었어요. 달빛 숲 남쪽 끝에 있는 작은 연못가에 아주 조그마한 반딧불이가 살고 있었습니다. 이름은 루미였어요. 루미의 꼬리에서는 노란빛이 났습니다. 하지만 다른 반딧불이들에 비해 그 빛이 조금 약했어요. 반딧불이들은 매년 여름밤 커다란 빛의 축제를 열었습니다. 모두가 하늘 높이 날아오르며 자신의 빛을 뽐내는 자리였지요. 루미의 친구 반짝이는 파란빛을 냈고 글리터는 보라빛을, 스파클은 분홍빛을 냈습니다. 모두 하늘에 수놓은 보석처럼 아름다웠습니다. 루미의 빛은 그냥 노랗고 그냥 작았습니다.
루미야, 내 빛 좀 더 밝게 낼 수 없어? 반짝이가 물었습니다. 루미는 힘껏 빛을 냈지만 역시 작고 소박했어요. 뭐 없는 것보다는 낫지 뭐. 스파클이 작은 목소리로 말했지만 그 말이 루미의 귀에는 아주 크게 들렸습니다. 루미는 날마다 연습했습니다. 빛을 더 세게 내려고 날갯짓을 빠르게 해보았습니다. 하지만 빛은 여전히 작았어요. 높이 날아오르면 더 밝아 보일까 생각해서 높이 날아가 봤지만 그냥 멀리서 보이는 작은 점일 뿐이었습니다. 어느 날 저녁, 루미는 연못가 풀잎 위에 앉아 물에 비친 자신을 바라보았습니다. 물 위에 자신의 희미한 빛이 반짝이고 있었어요. 나는 쓸모없는 걸까? 루미는 혼자 생각했습니다. 그때였습니다. 느릿느릿 사각사각 풀잎 사이로 누군가 걸어오는 소리가 들렸습니다. 고개를 들어보니 작은 거북이 한 마리가 연못가로 다가오고 있었어요. 바로 토토였습니다. 연못가에 물을 마시러 왔습니다. 연못까지 가는 길은 다른 동물들에게는 금방이지만 토토에게는 꽤 오래 걸리는 여정이었어요. 그래서 토토는 해가 질 무렵부터 출발했습니다. 그날도 토토는 천천히 걷고 있었습니다. 풀밭 이슬이 발에 닿는 것을 느끼며 흙냄새를 맡으며 하늘이 점점 보라색으로 물드는 것을 바라보며 연못가에 다가섰을 때 토토는 작은 빛 하나를 발견했습니다. 연못 가장자리 풀잎 위에 희미하게 빛나는 노란빛. 저게 뭐지? 토토가 천천히 다가갔습니다. 루미는 거북이가 다가오는 것을 보고 깜짝 놀라 날아오르려 했지만 토토의 눈빛이 너무 따뜻해서 그만두었습니다. 안녕? 나는 토토야. 거북이. 나는 루미야. 반딧불이. 둘은 잠시 서로를 바라보았습니다. 근데 왜 이렇게 슬픈 표정이야? 토토가 물었습니다. 루미는 놀랐습니다. 처음 만난 거북이가 자신의 마음을 알아챈 것이었으니까요. 내 빛이 너무 작아서. 루미가 솔직하게 말했습니다. 토토는 루미의 빛을 바라보았습니다. 그리고 잠시 아무 말도 하지 않았어요. 루미는 토토도 자신의 빛을 작다고 할 것이라 생각했습니다. 하지만 토토의 다음 말은 뜻밖이었어요. 근데 내 빛이 연못에 반사될 때 정말 예쁘다. 루미가 고개를 숙이고 연못을 바라보았습니다. 과연 루미의 작은 노란빛이 잔잔한 연못 위에 퍼지며 황금빛 물결을 만들고 있었어요. 루미는 그것을 한 번도 본 적이 없었습니다. 언제나 다른 반딧불이들의 화려한 빛과 자신을 비교하느라 연못에 비친 자신의 빛을 제대로 바라본 적이 없었던 거예요. 그런가? 응, 정말 예뻐. 그날 밤 토토와 루미는 연못가에 나란히 앉아 오랫동안 이야기를 나누었습니다. 서로가 얼마나 느리고 작다고 느끼는지, 그리고 그게 얼마나 외로운 일인지. 다음 날 아침 달빛 숲에 특별한 소식이 전해졌습니다. 숲의 달리기 대회가 열립니다. 가장 빠른 동물에게는 황금 도토리가 상으로 주어진다고 했습니다. 황금 도토리는 어떤 소원이든 하나를 이루어 준다는 마법의 열매였지요. 숲의 동물들은 모두 흥분했습니다. 치치는 이미 아침부터 달리기 연습을 시작했고 사슴 제니는 긴 다리를 쭉쭉 뻗어가며 달렸습니다. 토끼 콩이는 제자리 뜀뜨기를 반복하며
근육을 풀었어요. 토토도 소식을 들었습니다. 나도 나가볼까? 잠깐 그런 생각이 들었지만 토토는 고개를 저었습니다. 달리기 대회에서 느린 거북이가 이길 수는 없는 법이었으니까요. 루미는 달리기 대회에 관심이 없었습니다. 반딧불이에게 달리기란 애초에 의미가 없었으니까요. 대신 루미는 이상한 것을 발견했습니다. 달리기 연습을 하던 치치가 갑자기 멈추더니 엉엉 울기 시작했어요. 루미가 날아가서 물었습니다. 치치야, 왜 울어? 발을 삐었어. 대회까지 일주일밖에 안 남았는데. 치치가 앞발을 부여잡으며 울었습니다. 그때 느릿느릿 풀숲 사이에서 토토가 나타났습니다. 토토는 아침 산책을 하던 중이었어요. 치치야, 어디 다쳤어? 토토가 물었습니다. 치치가 발을 내밀었습니다. 살짝 부어 있었어요. 토토는 조용히 주변을 살폈습니다. 근처에 커다란 이파리가 있었고 그 아래에 시원한 이슬이 맺혀 있었습니다. 또 저기 바위 틈에는 상처에 좋은 진흙이 있었지요. 토토는 천천히 이파리를 가져왔습니다. 그리고 바위 틈의 진흙을 조금 덜어 이파리 위에 올린 다음 치치의 발에 부드럽게 감싸 주었습니다. 이게 좋아? 응, 시원해. 고마워, 토토야. 치치는 조금 쑥스러운 표정으로 말했습니다. 항상 빠르게 뛰어다니던 자신을 느린 토토가 도와주었다는 것이 어색했지만 마음속 어딘가가 따뜻해지는 것을 느꼈어요. 며칠 후 달빛 숲에 비가 내렸습니다. 후드득 후두두둑. 빗소리가 나뭇잎을 두드리고 흙은 부드럽게 젖어들었습니다. 대부분의 동물들은 비가 오면 집 안에 들어가 숨었습니다. 개미들은 굴 입구를 막았고 치치는 나무 구멍 속에서 낮잠을 잤습니다. 도도새는 두꺼운 나뭇잎 아래에서 날개를 웅크렸어요. 하지만 토토는 비 오는 날이 좋았습니다. 빗속을 걷는 것이 좋았거든요. 빗방울이 등껍질을 두드리는 소리, 진흙 속에 발이 폭신하게 빠지는 느낌, 비냄새와 흙냄새가 섞이는 그 순간. 토토는 천천히, 아주 천천히 빗속을 걸었습니다. 그런데 숲 가운데 큰 웅덩이 앞에서 누군가를 발견했습니다. 집바귀 새 도도였어요. 도도는 날개를 다쳐서 날 수가 없었는데 웅덩이 앞에서 발이 지늘게 빠져 꼼짝을 못하고 있었습니다. 도도야. 토토가 불렀지만 도도는 너무 지쳐 있었습니다. 거기 있어, 내가 갈게. 토토는 웅덩이 주변을 천천히 둘러보았습니다. 저기 튼튼한 나뭇가지가 하나 떨어져 있었어요. 토토는 나뭇가지를 물고 천천히 웅덩이 쪽으로 갔습니다. 도도야, 이거 잡아봐. 도도가 나뭇가지를 잡았고 토토가 천천히 뒤로 물러나기 시작했습니다. 느릿느릿 끈질기게 조금씩 조금씩 그리고 마침내 도도의 발이 진흙에서 빠져나왔습니다. 도도는 토토의 등껍질 위에 폭 쓰러졌습니다. 고마워, 토토야. 천천히 가면 돼. 우리 집까지 내가 데려다 줄게. 토토는 도도를 등에 태우고 천천히, 매우 천천히 걷기 시작했습니다. 그렇게 비 오는 숲길을 걸으며 도도는 조용히 노래를 흥얼거렸습니다. 빗소리와 도도의 노래와 토토의 느린 발걸음이 어우러지며 달빛 숲에서
가장 아름다운 음악이 흘렀습니다. 루미는 멀리서 그 모습을 보았습니다. 그리고 처음으로 느리다는 것이 약한 것이 아닐 수도 있겠다는 생각을 했어요. 빛의 축제까지 사흘이 남았습니다. 루미는 매일 밤 연습했습니다. 하지만 빛은 여전히 작았어요. 어느 날 저녁 루미는 토토를 찾아갔습니다. 토토야, 나 축제에 나가기 싫어. 왜? 내 빛이 너무 작으니까. 다들 날 보고 실망할 거야. 토토는 한참 동안 아무 말도 하지 않았습니다. 달이 뜨기 시작했습니다. 하늘에 작은 별들이 하나둘 나타났어요. 루미야, 저 별들 중에 제일 큰 게 뭔지 알아? 루미가 하늘을 올려다 보았습니다. 시리우스? 아니면 저 밝은 거? 나는 잘 몰라. 근데 있잖아. 저 별들 중에 내가 제일 좋아하는 별은 저기야. 토토가 고개를 들어 하늘 한쪽을 가리켰습니다. 그곳에는 아주 작고 희미한 별 하나가 있었습니다. 다른 별들보다 훨씬 작았지만 따뜻한 주황빛을 내고 있었어요. 왜 저 별이 좋아? 저 별은 언제나 같은 자리에 있어. 비가 와도, 바람이 불어도, 구름이 끼어도, 구름이 걷히면 언제나 저기 있어. 크지 않아도, 가장 밝지 않아도 그냥 늘 거기 있는 거야. 루미는 그 작은 별을 오래 바라보았습니다. 나도 저 별처럼 되고 싶어. 루미가 조용히 말했습니다. 그럼 축제에 나가봐. 내 빛이 작아도 내 빛은 내 빛이잖아. 드디어 달리기 대회 날이 되었습니다. 숲의 모든 동물이 출발선 앞에 모였습니다. 사슴제니, 토끼콩이, 다람쥐 치치발은 다 나왔어요. 여우 피피, 족제비 타토. 그리고 맨 뒤에 조용히 선 거북이 토토. 동물들은 토토를 보고 수군거렸습니다. 거북이가 왜 나왔지? 그러게. 꼴찌도 못 면하겠는걸. 나가지 말지. 토토는 그 말들을 다 들었습니다. 하지만 조용히 서 있었어요. 심판인 두루미 할아버지가 말했습니다. 코스는 강 건너 큰 바위까지입니다. 돌아오는 길에 각자 꽃 한 송이씩 꺾어 오시면 됩니다. 가장 먼저 꽃을 가져오는 동물에게 황금 도토리가 주어집니다. 출발! 펑! 동물들이 일제히 뛰었습니다. 순식간에 모두 저 멀리 사라졌어요. 토토는 천천히 출발했습니다. 한 발, 또 한 발. 숲길을 걸으며 토토는 주변을 둘러보았습니다. 선두에서 달리던 사슴 제니가 발을 헛디뎌 나뭇가지에 걸렸습니다. 다행히 크게 다치지는 않았지만 잠시 멈춰야 했어요. 토끼 콩이는 너무 빨리 뛰다가 방향을 잘못 잡아 강의 반대편으로 갔습니다. 여우 피피는 강을 건너다가 돌이 미끄러워 3번이나 빠졌습니다. 치치는 제일 먼저 큰 바위에 도착했지만 돌아오는 길에 꽃을 찾지 못해 숲 여기저기를 뛰어다녔습니다. 그 사이 토토는 천천히 걸었습니다. 강에 다다랐을 때 토토는 물가를 살폈습니다. 발을 디딜 수 있는 납작한 돌들을 차분히 확인하고 하나씩 건넜습니다. 미끄러지지 않고 차분하게. 큰 바위에 다가갔을 때 바위 근처에 노란 들꽃 한 송이가 피어 있는 것을 발견했습니다. 토토가 오는 길에 이미 눈여겨봐 두었던 꽃이었어요. 토토는 꽃을 꺾어 입에 물었습니다.
그리고 다시 천천히 왔던 길을 돌아갔습니다. 돌아오는 길에 토토는 이상한 것을 보았습니다. 족제비 타토가 길가에 쓰러져 있었어요. 타토야? 다리가 아파. 너무 빨리 뛰다가 돌에 부딪혔어. 토토는 꽃을 조심스럽게 내려놓고 타토의 상태를 살폈습니다. 발목이 많이 부어 있었어요. 꽃을 두고 가면 대회에서 질 텐데. 잠깐 그런 생각이 들었습니다. 하지만 토토는 이파리를 찾아 타토의 발목을 감싸주기 시작했습니다. 그리고 타토가 걸을 수 있도록 옆에서 천천히 함께 걸었습니다. 그렇게 두 마리는 느릿느릿 출발점으로 돌아왔습니다. 이미 다른 동물들은 돌아와 있었습니다. 1등은 사슴 제니였습니다. 토토는 꽃을 들고 맨 마지막으로 들어왔습니다. 꼴찌였지요. 그런데 놀라운 일이 일어났습니다. 타토야, 괜찮아? 여러 동물들이 달려와 타토를 걱정했습니다. 토토가 나를 데려왔어. 혼자였으면 거기서 못 나왔을 거야. 타토가 말했습니다. 동물들이 토토를 바라보았습니다. 토토는 그냥 조용히 꽃 한 송이를 들고 서 있었습니다. 황금 도토리를 받은 제니가 토토에게 다가왔습니다. 토토야, 이걸 내가 가져. 왜? 내가 이겼잖아. 하지만 타토를 도운 건 너야. 나는 그냥 빨리 달리기만 했을 뿐인걸. 제니가 황금 도토리를 토토의 앞발에 쥐어 주었습니다. 토토는 황금 도토리를 바라보았습니다. 반짝반짝 빛나고 있었어요. 그날 밤 달빛 숲의 커다란 나무 아래에서 동물들이 모두 모였습니다. 황금 도토리의 소원을 빌 수 있다는 것을 알고 모두가 토토가 무슨 소원을 빌지 궁금해했습니다. 빠르게 달릴 수 있게 해달라고 할 거야? 치치가 물었습니다. 아니면 날 수 있게 해달라고? 도도가 날개를 펄럭이며 말했어요. 토토는 황금 도토리를 손에 쥐고 한참 동안 하늘을 바라보았습니다. 별들이 가득했습니다. 루미도 저 멀리 날아다니며 작은 노란 빛을 내고 있었어요. 토토는 눈을 감았습니다. 그리고 조용히 속삭였습니다. 우리 숲의 모든 동물들이 자기 속도를 사랑할 수 있게 해주세요. 동물들이 조용해졌습니다. 바람이 잠시 불더니 황금 도토리에서 따뜻한 빛이 새어 나왔습니다. 그 빛이 숲 전체로 퍼졌어요. 아주 잠깐이었지만 모든 동물들은 그 빛을 받으며 이상한 느낌을 받았습니다. 자신이 느렸던 것, 자신이 작았던 것, 자신이 부족했다고 느꼈던 것들이 갑자기 다르게 보이기 시작한 것이었어요. 치치는 자신이 빨리 달리는 동안 놓쳤던 것들을 생각했습니다. 지나쳤던 꽃들, 보지 못했던 구름들. 도도는 빠르게 많은 노래를 외우려다 정작 노래에 담긴 감정을 잊었던 것을 깨달았습니다. 그리고 루미는 자신의 작은 노란빛이 연못을 황금빛으로 물들였던 것을 떠올렸습니다. 다음 날 밤이었습니다. 드디어 반딧불이들의 빛의 축제. 루미는 연못가에서 하늘을 바라보았습니다. 반짝이가 파란빛을 뿜으며 하늘로 올라갔습니다. 글리터가 보라빛으로 따라갔어요. 스파클이 분홍빛으로 뒤를 이었습니다. 하늘은 순식간에 화려한 빛으로 가득 찼습니다. 루미의 차례가 왔습니다. 루미는 눈을 감았습니다.
나는 크지 않아도 돼. 나는 가장 밝지 않아도 돼. 나는 그냥 루미야. 루미는 날아올랐습니다. 노란빛이 피어났습니다. 작지만 따뜻한 빛. 그런데 그 빛이 연못 뒤를 지나갈 때 연못이 황금빛으로 반짝였습니다. 파란빛, 보라빛, 분홍빛이 연못에 비쳐도 그렇게 반짝이지는 않았는데 루미의 노란빛만이 연못을 황금빛 톳으로 바꾸었어요. 와! 연못가에 구경 나온 동물들이 탄성을 질렀습니다. 저게 뭐야? 저 노란 반딧불이 봐. 연못이 저렇게 예뻐지다니? 루미는 하늘에서 아래를 내려다 보았습니다. 황금빛 연못이 별빛과 어우러져 달빛 숲 전체를 빛내고 있었습니다. 루미의 작은 빛이 만들어낸 가장 큰 아름다움이었어요. 연못가에서 그 모습을 보던 토토가 미소를 지었습니다. 그렇지, 루미. 그날 밤 토토와 루미는 다시 연못가에 함께 앉았습니다. 하늘은 맑았고 별들이 총총 빛났습니다. 토토야, 있잖아. 루미가 말했습니다. 응? 나는 오늘 처음으로 내 빛이 좋아졌어. 토토는 아무 말도 하지 않고 루미를 바라보았습니다. 근데 토토는 느린 게 아직도 싫어? 토토는 잠시 생각했습니다. 솔직히 말하면 가끔은 싫어. 다른 애들이 저만큼 가 있는데 나만 여기 있을 때는? 그럼? 근데 있잖아. 나는 오늘 길에서 이파리 위에 맺힌 이슬을 봤어. 거미줄에 물방울이 구슬처럼 달려있는 것도 보고 개미 한 마리가 자기 몸의 10배나 되는 먹이를 끌고 가는 것도 봤어. 루미가 조용히 들었습니다. 빨리 달려갔다면 못 봤을 것들이야. 느리게 가니까 보인 거야. 바람이 살며시 불었습니다. 풀잎들이 사각사각 흔들렸어요. 루미야, 나는 이제 알 것 같아. 느리게 가는 건 뒤처지는 게 아니야. 그냥 다른 길을 가는 거야. 빠른 길이랑 다른 천천히 가는 사람만 볼 수 있는 길. 루미가 날개를 조용히 접었습니다. 나도 알 것 같아. 작은 빛이 큰 빛을 흉내내려고 하면 그냥 희미한 가짜가 될 뿐인데 그냥 내 빛이면 내 빛만이 만들 수 있는 게 있더라. 두 친구는 밤하늘을 올려다 보았습니다. 저 멀리 항상 같은 자리에 있는 작은 주황빛 별이 반짝이고 있었습니다. 그 뒤로 달빛 숲에 조금씩 변화가 생겼습니다. 다람쥐치치는 도토리를 따러 갈 때 가끔 일부러 천천히 걸어가 보았습니다. 그리고 처음으로 숲길에 핀 작은 보라색 꽃의 이름을 알아냈습니다. 제비꽃이었어요. 집박이 도도는 새 노래를 빨리 배우려는 것을 멈추고 지금 부를 수 있는 노래 하나를 천천히 완성하기로 했습니다. 그 노래는 달빛 숲에서 가장 아름다운 노래가 되었어요. 토끼콩이는 너무 빨리 뛰다가 또 길을 잃을 뻔했지만 이번에는 멈추고 주변을 둘러보았습니다. 그리고 숲 한가운데 아무도 몰랐던 작은 샘물을 발견했습니다. 백로 할아버지는 원래도 느렸지만 이제는 더 당당하게 낚시를 즐겼습니다. 토토는 여전히 느렸습니다. 하지만 이제 걸음걸음에 조금 더 당당함이 생겼어요. 고개를 들고 주변을 보며 걸었습니다. 루미는 여전히 빛이 작았습니다. 하지만 이제 그 빛을 숨기지 않았어요. 연못가에 날아가 황금빛 물결을 만드는 것을 즐겼습니다. 달빛 숲은 이전과 비교하면
겉으로는 별로 달라지지 않았습니다. 여전히 빠른 것들은 빠르게 달렸고 화려한 빛들은 화려하게 빛났어요. 하지만 뭔가 달라진 것이 있었습니다. 느린 것도 작은 것도 각자의 방식으로 숲의 일부로 당당히 있었습니다. 그리고 그 달빛 숲이 더 아름다워졌습니다. 가을이 깊어갔습니다. 나뭇잎이 빨갛고 노랗게 물들었습니다. 도토리들이 통통 떨어졌고 동물들은 겨울 준비로 바빠졌습니다. 반딧불이들도 따뜻한 남쪽으로 떠날 준비를 했습니다. 루미도 떠나야 했습니다. 루미는 마지막으로 토토를 찾아갔습니다. 연못가에서 토토는 낙엽을 바라보고 있었습니다. 토토야, 나 이제 가야 해. 알아. 봄에 다시 올게. 알아. 둘은 잠시 말없이 연못을 바라보았습니다. 연못에는 주황빛과 붉은빛의 낙엽이 둥둥 떠 있었어요. 루미야. 응? 남쪽에서도 내 빛 꺼지지 마. 루미가 웃었습니다. 날개를 퍼덕이며 하늘로 올라갔습니다. 토토야, 봄의 연못가에서 봐. 루미의 노란빛이 점점 작아지더니 하늘로 사라졌습니다. 토토는 한참 동안 그 자리를 바라보았습니다. 그리고 천천히 몸을 돌려 집 쪽으로 걸었습니다. 낙엽이 사각사각 발밑에서 노래했습니다. 토토는 그 소리를 하나도 빠짐없이 들으며 걸었습니다. 겨울이 왔습니다. 달빛 숲에 눈이 내렸습니다. 폭신폭신한 흰 눈이 나뭇가지마다 쌓이고 연못은 유리처럼 얼어붙었습니다. 토토는 겨울잠을 자기로 했습니다. 잠들기 전에 토토는 눈 쌓인 숲을 한번 천천히 걸었습니다. 눈 위에 자신의 작은 발자국이 남았습니다. 토토는 뒤를 돌아보았습니다. 기계, 구불구불하게 천천히 남겨진 작은 발자국들. 이게 내 길이야. 토토는 미소를 지었습니다. 그리고 따뜻한 흙 아래로 들어가 천천히 눈을 감았습니다. 겨울 동안 토토가 꿈을 꾸었어요. 루미가 남쪽의 따뜻한 강가에서 황금빛 수면 위를 날아다니는 꿈, 치치가 봄에 가장 먼저 핀 꽃을 발견하는 꿈, 도도가 아름다운 노래를 부르는 꿈, 그리고 봄이 오면 연못가에서 루미를 다시 만나는 꿈. 봄이 왔습니다. 눈이 녹고 흙이 따뜻해지고 첫 꽃봉오리가 맺혔습니다. 토토가 땅 위로 나왔습니다. 숲은 새소리로 가득했고 아침 햇살이 나뭇잎 사이로 쏟아졌습니다. 토토는 연못으로 향했습니다. 천천히 연못에 다다랐을 때 수면 위에 노란빛 하나가 춤을 추고 있었습니다. 토토야. 루미였습니다. 왔어. 루미가 토토의 머리 위를 빙글빙글 날았습니다. 노란빛이 연못에 반사되어 황금빛이 퍼져나갔습니다. 남쪽은 어땠어? 따뜻했어. 큰 강이 있었는데 거기서 내 빛이 강 전체에 퍼졌어. 진짜 예뻤어. 루미의 목소리가 들뜨고 기뻤습니다. 그리고 토토야, 나 알았어. 뭘? 내가 노란빛인 이유. 파란빛은 하늘을 아름답게 하고 보랏빛은 밤을 신비롭게 해. 근데 노란빛은 물을 황금빛으로 바꾸는 거야. 각자 잘하는 게 있는 거야. 토토가 고개를 끄덕였습니다. 나도 알았어. 내가 느린 이유. 빠른 동물은 숲을 지나가지만 느린 나는 숲
꽃과 함께 있을 수 있어. 봄바람이 살랑살랑 불었습니다. 연못에 꽃잎들이 떠다녔고 루미의 빛이 그 위에 내려앉아 꽃잎들을 황금빛으로 물들였습니다. 토토는 그 모습을 천천히 바라보았습니다. 아무것도 놓치지 않고 그해 여름 달빛 숲의 외부에서 온 손님이 있었습니다. 멀리 도시에서 온 토끼 뭉이였어요. 뭉이는 모든 것이 빨랐습니다. 말도 빠르고 움직임도 빠르고 생각도 빠르고 무엇이든 금방 해치웠습니다. 뭉이는 달빛 숲에 와서도 가만히 있지 못했습니다. 여기 볼 것 다 봤어. 다음은 어디야? 저기 저 꽃은 뭔데? 아, 됐어. 그냥 가자. 저 연못 봤어. 오케이. 다음. 달빛 숲의 동물들은 뭉이가 당황스러웠습니다. 그런데 어느 날 저녁 뭉이가 연못가에 앉아있는 토토를 만났습니다. 거북이, 너 왜 거기 있어? 뭐해? 그냥 있어. 그냥? 아무것도 안 해? 연못 보고 있어. 뭉이는 연못을 보았습니다. 그냥 연못이었어요. 보기만 하면 뭐가 재미있어? 재미있는 게 생겨. 뭉이는 이해가 되지 않았지만 달리 할 일도 없어서 토토 옆에 앉았습니다. 1분이 지났습니다. 뭉이는 지루했습니다. 3분이 지났습니다. 뭉이는 일어서려 했습니다. 5분이 지났습니다. 그때 연못 위로 반딧불이 루미가 날아왔습니다. 노란빛이 연못에 비쳐 황금빛 물결이 퍼졌습니다. 와! 뭉이의 입에서 저절로 소리가 나왔습니다. 그리고 하늘에서 별똥별 하나가 길게 줄을 그으며 지나갔습니다. 와! 뭉이가 자리에서 벌떡 일어났습니다. 저거 봤어? 저거 봤어? 응. 어떻게 알고 기다렸어? 몰랐어. 그냥 있었는데 생긴 거야. 뭉이는 다시 앉았습니다. 또 10분이 지났습니다. 개구리 한 마리가 연못에서 뛰어올랐습니다. 달빛을 받아 은빛으로 반짝이며 저거 봤어? 응. 뭉이는 그날 밤 토토 옆에서 2시간을 앉아 있었습니다. 집으로 돌아가는 길에 뭉이가 말했습니다. 토토야, 나 오늘 엄청 많은 걸 봤어. 그래? 근데 아무것도 안 했는데? 토토가 웃었습니다. 아무것도 안 한 게 아니야. 있었던 거야. 뭉이는 그 말을 오래 생각했습니다. 달빛 숲에는 아주 오래된 나무가 있었습니다. 이름은 달나무였어요. 달나무는 수백 년을 살았습니다. 키가 어마어마하게 크고 가지가 구름까지 뻗어 있었습니다. 어느 날 토토가 달나무에게 물었습니다. 달나무 할아버지, 할아버지는 그동안 뭘 봤어요? 달나무는 천천히 대답했습니다. 나무가 말할 때는 바람 소리로 말하거든요. 봄마다 피는 꽃을 봤지. 여름마다 쏟아지는 비를 봤지. 가을마다 지는 잎을 봤지. 겨울마다 내리는 눈을 봤지. 그게 다예요? 그걸 수백 번 봤지. 토토는 잠시 생각했습니다. 같은 게 수백 번이면 지루하지 않아요? 달나무가 잎사귀를 바스락거렸습니다. 같은 것을 반복해서 보면 처음에는 못 보던 것들이 보이지. 어떤 게요? 봄꽃은 해마다 조금씩 다른 빛으로 피어나. 비는 해마다 조금씩 다른 리듬으로 내려. 잎은 해마다 조금씩 다른 색으로 물들어.
눈은 해마다 조금씩 다른 모양으로 쌓아요. 달나무의 가지가 바람에 흔들렸습니다. 빠르게 지나가면 그냥 봄이야. 하지만 매년 봄마다 천천히 머물면 봄이 수백 가지 다른 얼굴을 하고 있다는 걸 알게 되지. 토토는 달나무를 올려다 보았습니다. 수백 년을 한자리에서 천천히 느리게 존재해온 달나무. 그리고 그 덕분에 어떤 빠른 동물도 알지 못하는 것을 알고 있는 달나무. 토토는 처음으로 느리게 사는 것이 자랑스럽다고 느꼈습니다. 여름이 끝나갈 무렵에 어느 밤이었습니다. 달빛 숲의 동물들이 모두 달나무 아래 모였습니다. 치치도, 도도도, 콩이도, 제니도, 백로 할아버지도, 뭉이도, 그리고 토토와 루미도. 달나무 할아버지가 잎사귀를 흔들며 말했습니다. 오늘 밤은 1년에 한 번 별들이 가장 가까이 오는 밤이야. 모두가 하늘을 올려다 보았습니다. 과연 별들이 평소보다 훨씬 크고 밝았습니다. 손을 뻗으면 닿을 것 같았어요. 루미가 날아올랐습니다. 노란빛이 밤하늘로 퍼졌습니다. 그런데 이번에는 다른 반딧불이들도 루미 주변으로 모였습니다. 파란빛, 보라빛, 분홍빛이 루미의 노란빛과 어우러졌습니다. 그리고 아래 연못에 그 빛이 모두 반사되었습니다. 연못은 무지갯빛, 별들이 가득한 우주처럼 빛났습니다. 동물들은 아무 말도 하지 않았습니다. 그냥 올려다보고 내려다보고 다시 올려다보았습니다. 토토는 그 모든 것을 천천히 눈에 담았습니다. 별들, 반딧불이들, 연못의 빛, 주변 친구들의 얼굴들. 아무것도 빠른 것이 없었습니다. 모두가 잠시 느린 것에 편이 되어 있었습니다. 그리고 그 순간이 달빛 숲에서 가장 아름다운 순간이었습니다. 에필로그. 이야기가 끝났습니다. 달빛 숲의 토토는 지금도 어딘가에서 천천히 걷고 있을 거예요. 이슬을 밟고 흙냄새를 맡고 구름이 토끼 모양으로 바뀌는 것을 바라보며 루미는 지금도 연못가 어딘가에서 작은 노란빛을 내고 있을 거예요. 그 빛이 물 위에 퍼지며 황금빛 세상을 만들고 있을 거예요. 그리고 달나무 할아버지는 오늘도 한 자리에서 바람 소리로 노래하고 있을 거예요. 잠자리에 누운 당신에게 이 이야기가 말하고 싶었던 건 딱 하나예요. 오늘 당신이 느렸어도 괜찮아요. 오늘 당신의 빛이 작았어도 괜찮아요. 오늘 많은 것을 못해도 괜찮아요. 당신이 천천히 간 그 길에는 빠르게 간 사람들이 보지 못한 것들이 있었을 거예요. 당신의 작은 빛은 화려한 빛들이 만들지 못한 무언가를 만들었을 거예요. 느리게 간다고 느는 게 아니에요. 작은 빛이라고 의미 없는 게 아니에요. 당신의 속도로 가는 것, 그것이 당신만의 길이에요. 자, 이제 눈을 감으세요. 깊게 숨을 들이쉬고 천천히 내쉬어요. 오늘 당신이 걸어온 걸음들을 떠올려 보세요. 느렸지만 당신의 발자국으로 남은 그 길들을 빠름과 화려함을 쫓느라 자신의 속도와 크기를 부끄럽게 여기지 마세요. 느린 것은 뒤처지는 것이 아니라 다른 길을 걷는 것입니다. 작은 빛은 약한 것이 아니라 다른 곳을 밝히는 것입니다. 잘 자요. 토토처럼 루미처럼 당신답게 천천히 꿈나라로. Deo man hyun alumdan sumyandang waleul dudgo sipusadamyan, gudagwa joheo butaj deul ibnida, gamsahabnida.